హాయ్ అందరికీ. మంచి ట్రెడిషనల్ గార్లిక్ చికెన్ కర్రీ రెసిపీతో ఈ షార్ట్‌లో మీ ముందుకు వచ్చేసాను. సో, ఫస్ట్ అయితే ఉరద్ దాల్‌ని 6 అవర్స్ అయితే నానబెట్టుకున్నాను. అందులో కొంచెం అల్లం అండ్ పచ్చిమిర్చితో కోర్స్‌గా బ్లెండ్ చేసుకున్నాను. వన్స్ బ్లెండ్ అయ్యాక ఆనియన్స్ అండ్ కొత్తిమీర యాడ్ చేసి ఇలా గారెల్లాగా వేసుకోవటమే. అండ్ కొంచెం సాల్ట్ అయితే యాడ్ చేశాను. అంతే, మనం ఇంకేం యాడ్ చేయనక్కర్లేదు. ఏం బేకింగ్ సోడా అవన్నీ. అండ్ దెన్ పక్కనైతే కోకోనట్ మిల్క్‌తో చికెన్ కర్రీ అయితే చేశాను. మీకు దీని రెసిపీ కావాలా? అయితే కామెంట్ సెక్షన్‌లో పెట్టండి. అండ్ దెన్ వైట్ రైస్ అయితే దీని కాంబినేషన్ కింద చేసుకున్నాను. అలాగే నైట్ మిగిలిపోయిన అన్నంతో దద్దోజనం అయితే చేసుకున్నాను. సో, ఇలా అయితే నేను నా సండే స్పెషల్స్‌తో ఎంజాయ్ చేశాను. మీరు మీ సండే ఏం చేసుకున్నారు? తప్పకుండా కామెంట్ సెక్షన్‌లో తెలపండి. అంటిల్ దెన్ సైనింగ్ ఆఫ్, మీ మహాలక్ష్మి గారి మనవరాలు.